우리 알이 똑똑해진 우리 알이 1살 때보다도 더 총명해지고 더 똑똑해진 우리 알이가 지금 가시는 떨어졌네요. 떨어졌어. 잠깐 떨어졌어. 어디 갔지? 말도 못하게 똑똑해진 우리 알이 아기 때는 이렇게 14살도 할 줄 몰랐는데 지금은 아주 똑똑 2살이 넘어졌어. 2살이 이제 딱 2살이 넘었잖아요. 아주 똑똑해졌답니다. 아리가 똑똑해졌기 때문에 3개를 올릴 수가 없어서 1개씩만 올려요. 1개씩만. 오 마이 갓. 우리 아리 좀 보세요. 너무 똑똑해졌지요? 우리 아리가 무척 똑똑해졌어요. 한꺼번에 3개가 떨어졌네요. 한꺼번에 다 떨어졌어요. 구독과 좋아요, 1000명 목표 달성하면 추첨하여 멋지고 훌륭한 선물 드립니다.